철길숲을 걷다가 배가 고파져서 들어갔는데 김치찌개 정식이 7,900원에 밥이랑 반찬이 무한 제공? 거기다 순살고등어는 뼈가 나오면 환불해준다기에 눈에 불을 켜고 뒤졌는데 실패했고요. 분량 가득 나는 제육은 밥도둑이라 설명 생략할게요. 오픈 행사로 계란 후라이가 700원이라 과감하게 플렉스하고 반찬에 밥까지 배불리 먹으니까 좀 많이 먹었나 생각이 절로 드는데 백반집 특유의 인심은 챙기고 위생이랑 분위기는 더 좋아서 정갈한 한상 좋아하는 분들은 단골 손님 각입니다. 잠깐, 술도 싸면 반칙인데요?